안녕하세요. 벌써 강아지를 키운 지 100일이 넘었어요. 우리 강아지에겐 트라우마가 있습니다. 우리 강아지의 전 주인이 술을 마시고 학대를 했대요. 그래서 그 학대한 주인은 부인에게 이혼당했대요. 이런 이야기를 들은 아빠가 강아지를 한번 키워보시겠다고 입양을 했어요. 강아지가 우리 가족 품으로 온 거죠. 처음에는 마냥 좋았는데 아빠에게 강아지의 학대 얘기를 듣게 되었어요. 전 더 잘해줘야지 라고 생각을 했답니다. 한 번은 똥을 치워주다 토한 적도 있지만 그래도 제가 목욕도 시키고 산책도 시켰답니다. 너무너무 아껴서 매일 데리고 다녔어요. 그런데 뭔가 다른 강아지랑 다른 거예요. 보통 강아지는 뒷목 잡히는 게 익숙하잖아요. 어미개도 뒷목을 물고 이동시키고. 그런데 우리 강아지는 그걸 되게 싫어해요. 뒤에 손만 쓱 갖다 대기만 해도 물려고 해요. 처음엔 별 생각 없이 그냥 싫어하는구나 라고 생각했었는데 그 전 주인이 뒷목을 잡고 던졌대요. 이 예쁜 아이를 던지다니 너무 충격이었습니다. 제가 사랑과 관심으로 보살펴주고 있지만 아직도 트라우마가 남아있는 것 같아서 고민이에요. 어떻게 해야 할까요? 정말 못된 어른이네요. 왜 자기가 못난 걸 약한 동물에게 푸는 건지. 정말 제가 그 자리에 있었다면 온 힘을 다해 강아지에게 한 것처럼 똑같이 해줬을 거예요. 말도 못하고 작은 강아지가 얼마나 무서웠을까요? 강아지가 마음을 열 때까지는 긴 시간이 필요할 거예요. 어렸을 때 트라우마는 자칫하면 평생 가거든요. 사람이든 동물이든 말이에요. 지금 사랑으로 키워주시니 강아지의 마음속 상처가 언젠가 치료가 될 것 같아요. 하지만 더 확실하고 빨리 치유를 원하신다면 유튜브에 세상에 나쁜 개는 없다를 한번 쳐보세요. 강아지 훈련법이 많이 나와 있어요. 여러 영상을 보다 보면 분명 과거 트라우마의 해결책에 대한 좋은 훈련법이 나올 거예요. 상냥한 달밤님을 만난 강아지처럼 우리 달밤님도 앞으로 슬픈 일보다 즐거운 일이 더 많길 기도할게요.